హాయ్ ఫ్రెండ్స్, మనం మామూలు అన్నం తినే బదులు నూకలు అన్నం తినడం వల్ల మనకి చాలా ఉపయోగాలు ఉన్నాయి. నూకలు పరిమాణంలో చిన్నగా ఉండడం వల్ల త్వరగా ఉడుకుతాయి. అరుగుదల శక్తి తక్కువగా ఉన్నవారికి, ఆకలి లేని పిల్లలకు, పెద్దవాళ్ళకు పలుచగా జావలా చేసి తాగడం వల్ల త్వరగా జీర్ణమవుతుంది. జ్వరం వచ్చి తగ్గిన తర్వాత నేరుగా అన్నం తినకుండా బదులుగా ఈ జావ పెరుగును కలిపి తినవచ్చు. 10 నెలలు లేదా సంవత్సరం వయసు ఉన్న చిన్నపిల్లలకు అన్నాన్ని మెత్తగా చేసి పెట్టడం కంటే నూకలతో వండిన అన్నాన్ని పెట్టడం వల్ల ఆరోగ్యం, జీర్ణమై కడుపు నొప్పి, మలబద్ధకం లాంటి ప్రాబ్లమ్స్ ఉండవు. నూకల అన్నాన్ని వండడం ఇన్ 4 స్టెప్స్. ముందుగా 2 or 3 times కడిగి నానబెట్టుకోండి. దాన్ని స్టవ్ మీద పెట్టి పొంగే వరకు ఉంచండి. మూత తీసి బాయిల్ అయ్యాక అన్నాన్ని గంటతో ఎసరు సరిపోతుందా లేదో చూసుకోండి. కిందికి పైకి వేసి మళ్ళీ మూత పెట్టుకొని చూసుకొని సిమ్లో పెట్టుకుంటే రెడీ.